얼른 정리하자. 얘들아, 도와주러 왔어. 실력 발휘해볼까? 한 발짝도 물러서지 않겠어. 상상해본 적 있어? 친구도 고향도 두 번 다신 돌아오지 못하게 되는 것을. 그럼 이 먼 바다의 노래에 귀를 기울여봐. リラックスして、リラックス。お前の攻撃 실력 발휘해볼까? 부시가 붕괴되어 간 것이 느껴져? 앞으로 전진하겠다. 나를 따라와 영혼의 고향으로 돌아가자. 어떡해? 응? 상상해본 적 있어? お前の攻撃は想定の通りだ 응고되어라. 응고되어라. 이 정도로 멈출 거라 생각하지 마라. 열심히 할게요. 이 전작을 그리려면 경치 조금 뜨거울지도 몰라요. 임무는 반드시 완수하겠습니다. 모든 장애물들을 부숴버리는 것이 폭풍의 임무다. 목표를 제압했습니다.